మీ అందరికీ నా వందనాకు. బెలమినిరి చిన్నలూరు సెల్లికు అక్కకు అన్నలూరు కాకుకు తాతలూరు అందరూ సాయమినిరు కదా. దేవుడు మీకు అందరికీ తోడాసి నడిపిస్తుండు. మరి నన్న పేస్తత్త కబురు తిని క్యాన్స్కటు మరి మీరందరూ మనందరిగిన చాలా మందికిన దేవుటిని నమ్ముకుంట పిల్ల అందరికిన మరి దేవుటిని నమ్ముకుంట పిల్ల అందరికిన వెచ్చో మంది ఉపవాసం మంచి ప్రార్థన నిన్న నుంచి తొంగన్నారు కదా. ఈ మాట చాలా జాగ్రత్తగా క్యాన్స్కటు. దేవుటి మాట తిని మనడు నిదానంగా దానిని ఆలకించి క్యాంచుకు మాత్రము మనని దేవుడు మున్నడికి నడిపిస్తుండు. బెలకు నేను ఉపవాసం అందటందుకి చాలా సరంగుగిన బెచ్చుకో సరంగు ఉపవాసం మంచి ప్రార్థన తుంగొరమంతాడు కదా. బతన్న లోను జరుగుకుపోతే లేకపోతే అయ్యో పని వాళ్ళకి ఆంగి అంజి మతుకు ఉపవాసం మంచి ప్రార్థన తుంకు మన దేవుడు వాళ్ళకి ఇస్తుండాలి. ఏం సరే ఉపవాసం మంచి ప్రార్థన తుంగొరమంతాడు అతుకు బేల ఉపవాసం మంచి ప్రార్థన తుంగ నీరి ఆ బేల తుంకు దేవుడు కేంచుతోండు. బేవిధంగా దేవుడు ఉపవాసం ఇత్తదాన్ని బేవిధంగా ప్రార్థనతే నడతవలే ఇంజరు గనక మన ఊరుకు దేవుడు దానిని ఆచారంగా అందరూ మంచున్నారు గనక నన్నగిన మంతను ఇంజరు మందటము ఇల్లుకుపోతే అందరూ తుంగునోరు గనక మరి నన్నగిన తుంగితాను ఇల్లుకుపోతే లోకమంతా తుంగునోరు గనక నన్నగిన తుంగితాను ఇంజర్ అయ్యకుండా దేవుడికి ఇచ్చినావు కదా. మనకి చాలా చక్క బాధాని శాంకనేమో ఉపవాసం మంజు నేను భారీ మంజ నేను అది నీకు మొన్నే తెలియ మందవలే అతుకు వేల మందవలిత్తది దేవుడు నీకు కేయితుండు మనకి కెచ్చినోడు. నేను నన్ను పేస్తత్త కబురితే దినవృత్తాంతాల ఇందని పుస్తకతే ఈ పరిశుద్ధ బైబుల్ పుస్తకతే దినవృత్తాంతకు ఇందని పుస్తకతే నన్న 20వ అధ్యాయతే 3వ వచన తిని ನನ್ನ చదివితను క్యాంజటి ఇగ్గ నన్న చదివితను క్యాంజటి అందుకు యెహోషాపాతు భయపడి యెహోవా యొద్ద విచారించుటకు మనస్సు నిలుపుకొని యూదా యందంతటా ఉపవాస దినము ఆచరింపవలెనని చాటింపగా యూదా వారు యెహోవా వలన సహాయమును వేడుకొనుటకై కూడుకొనిరి. యెహోవా యొద్ద విచారించుటకు యూదా పట్టణముల అన్నిటిలో నుండి జనులు వచ్చిరి. యెహోషాపాతు యెహోవా మందిరములో క్రొత్త శాల ఎదుట సమాజముగా కూడిన యూదా యెరూషలేము జనుల మధ్య నిలవబడి దేవుడు ఇక యూదా మరి జనతిని నడిపిసని ఒర రాజు మినుడు ఓని పెద్దరి యెహోషాపాతు ఓనికి భారీ అందరిని ఒండు బేల ఉపవాసం మత్తొండు ఒండు బేల విజి తిని ఓడుతోండు ఇంజరు మనడు ఊడు కుట్టుకు దేవుటి మాట బెచ్చ సక్క మనకి కెచ్చొందినేడు ఓడటి ఓనికి 2 పక్కన నుంచి గిన ఈ పక్కత నుంచి ఈ పక్కత నుంచి గిన శత్రువులకు వాసి నెత్తరు ఉండు యుద్ధ తిని తుంగటంతకి సిద్ధమాదని సమయం గిన ఇల్లే ఈకె వాసిని ఈకె వత్తరు శత్రువులకు ఈకె వత్తరు 2 పక్కన గిన వత్తరు అస్కే ఉండు బేల తుంగనో ఇత్కు మరి ఈ లోకతే పరంగా ఊడుకు రాజు బాత తుంగవాలే యుద్ధం తుంగవాలి ఇత్కు బెచ్చమంది సైన్యం మినరు బెచ్చుకు మరి యుద్ధం తుంగని ఆ పరికరకు పణుముట్టుకు మెనకు ఆ ఇంజరి ఊడుకుండవాలి అచ్చుటి ఆ టైం గినే ఇల్లెవోనికి అతుకు ఆ సైన్య తిని ఓండు సిద్ధపరచవలే కానీ ఓండు తుంక్త పని బాతదిత్కు యెహోషాపాతు ఇందని రాజు సక్క జనతిని నడిపిస్తాటుగా మనకి దేవుడు బెచ్చో ఓండు బేలా దేవుడు పొర ఆధారపడుతుండో దానిని చాలా వివరంగా దేవుడు మనకి రాసి ఇస్తుండు. ఓండు బెచ్చో చక్క నడిపిస్తుండు బెచ్చో విజయతోటి నడుపుతుండు. ఓండు మత్తచ్చు చెప్పు రాజ్యం చక్క మత్తలు జనం కూడా చాలా సంతోషంగా మత్తరలే. దానికి కారణం బాతది ఇంజరు మన డూడుకు ఓనికి సైన్య బలమో యుద్ధ బలమో మరి ఓనగ మందని పనిముట్కిన బలము
ఇల్లు పోతే ఓనికి బలం సరపరువు పోతే పక్క దేశకి నుండి పక్క ರಾಜುರ್ಕಿ నుండి ಪೇಸ್ತತ್ತ ಬಲಮೋ ಇದ್ದು ಓನಗೆ ಇಲ್ಲೇ ಓನಗ ಬಾತ ಬಲಂ ಮಿಂದಿತ್ಕು యెహోషాపాతిందన్న రాజింకి బాగా తెలుస్తుంది బాధ్యతకు ఓనికి సమస్య వాదంగానే జనతినందరినిగిన ఊరినందరినిగిన కరింగి ప్రార్థన తుంగటం దేవుటి గుడికి కంచి ఊరందరితోటి ప్రార్థన తుంగిసి దేవుటి సహాయతని కోరటం ఓనికి మందని అలవాటు. అందుకని ఓడు తుంగన ఓనికి రెండు పక్కాగిన మెస్సలకుంటా ఆ నిర్ణయం తీసుకుండటానికి గిన ఆలోచించటానికి టైం ఇల్లకుంటా ఓని పొరడికి శత్రువులకి వత్తరు సమస్య వత్తే ಬೇಲ ತುಂಗವಲೆ ಇಂಜೆ ಜನತಿನಿ ಬೇಲ ಈ ದೇಶತಿನಿ ಕಾಪಾಡವಲೆ ಇಂಜೊರೆ ಜನತಿನಿ ಬೇಲ నడిపిసవలే ఇంజొరే ఓనికి వత్త ఆలోచన బాధ తెలియందే మున్నే ఓండు ప్రార్థన తుంగటం ఓనికి గుడితి కంచి దేవుడి సహాయం కోరటం ఇత్తదోనికి అలవాటు గనక ఇగ్గగిన ఓండు గుడితి కంచి దేవుడి సహాయతిని కోరటంకి ఉపవాసం ఇత్తద్ది ఆ దేశతే పొర్రో ప్రకటిస్తుండు. కూడటి ఉపవాసం మరి మీనోడు బేల మంజునోడు బేల ఉపవాసం మందటందుకు జనత్కి బాతకెత్తుండు ఇంజరు మన డూడ్కు మరి బెచ్చుకో సరంగు ఉపవాసం అంతడు కదా మీరు మంతిరి అలాగే మమ్మ మంతం ఉపవాసం బేల ఇతుకు అలా మందనద్దు ఉపవాసం అయ్యో అలాగే ఆ ప్రార్థన దేవుటగ్గా బెచ్చువరికి సేరి తిత్తద్ది మరి మీ మనసింకి నా మనసింకి అలాగే దేవుడికి ఎరుకాసమిందే. అందుకనే ఉపవాసం ఇందానికి ఒక క్రమము ఒక పద్ధతి దేవుడు వాడుతుండు. అతికిగ ఈ రాజు వేళ ఉపవాసంకి వచ్చినోడు జనత్కి ఇంజరు మనడోడుకు మున్నే బాత్కి వచ్చిన ఇతుకు మున్నే అందరిగిన ఆ రాజ్యత మందని మనుషులు నాటుకు అందరూ మనుషులకు నాటుకు పిల్లకు పాలుండని పిల్లకు పసి పిల్లకు అందరినిగిన కరంగ వాళ్ళ ఇంజరే మున్నే ఓండు మూడు పద్ధతికు ఆ జనతికి కెత్తుండనమాట. మూడు మాట కెత్తో ಬೇಲ ఉపవాసం మందవలిత్త దానిని మూడు మాట కెత్తో ఓండు బాతకెత్తో ఇంజరు మనడు ఊడుకు ఊడటి ఇదే అధ్యాయతే 13వ వచన తిని మనడు ఊడుకు అగకెచ్చినో కదా యూదా వారందరూ తమ శిశువులతోనూ భార్యలతోనూ పిల్లలతోనూ యెహోవా సన్నిధిని నిలవబడిరి. అగ బాతకెత్త ఎత్తుకు మున్నే అందరు వరటి ఇద్దోటి మన పొరడికి శత్రువులకు వాసనరు మన పొరడికి సమస్య వత్తే మనకి నెమ్మదిల్లకుండా మనకి కష్ట ఇత్త వత్తకు మనడు ఇబ్బందికి పాలాదనే సమయం వత్తే అందుకని మనకి బాత బలం కావలిత్తుకు దేవుటగడి నుంచి వాదన బలం మనకి కావాలి గనక మనందరిగిన లోను బేనుగు నిల్లకుండా కుటుంబకు లోను బెచ్చమంది మతుకు అచ్చుమందిగిన కూడి దేవుటి మందిర తగ్గ వరటి ఇంజరే ఆ రాజు మున్నే ప్రకటన తొంగుతో ఓడటి బాతకెత్తండల్లే మున్నే ప్రతి లోను మందని ప్రతి పిల్లగిన అందరిగిన కూడి దేవుటి మందిర తగ్గ వరటి ఇంజరే ఓడు ప్రకటన తొంగుతో నేను సమస్య వాసంది ఇంజరే ఒర్రనే లోను పోరాడోరే వరదాన్నే లోను ప్రార్థన తుంగొరే మతుకు అద్దు అచ్చు ఆశీర్వాద తిని ఏవో లోను మందని లోతె పిల్లకు నిమ్మ అయ్యలు ఎవ్వ అందరిగిన దేవుడు కాలికినగా కొద్దవలే. అందుకని దేవుడు కెచ్చునో కదా అందరూ కూడి వరటి బెగ్గ కూడి వరటి దేవుడు మందిరత్కి వాసి కూడి ప్రార్థన తుంగటానికి సిద్ధపరిసి వరటి ఇంజరికి ఎచ్చనుడు అనమాట. అలాగే మనడు నేంటి రోజుకిని మన లోకు మందని పిల్లని కుటుంబతిని సిద్ధపరచవలే. నిమ్మ వరదాన్నే అంజి దేవుటగ్గా అడసొరే ఈ సమస్య నుండి విడిపించరే ప్రార్థన తుంగటం మంచిది కానీ నీ పిల్లంకి గిన ఆ ప్రార్థన విలువ బాతతో తెలియవలే నీ లోతోరికి గిన ఆ ప్రార్థన విలువ బాతతో తెలియవలే. మమ్మ మందిరం తొత్తనస్కే మొత్తంకి మొన్నే మా పిల్లంకి మా మిరువము ప్రార్థన తుంగొరే మాలోను బతన చిన్న సమస్య వత్కన్నా అది పెద్ద సమస్య వత్కన్నా మా కుటుంబ పరంగేనయ్యో సంఘ పరంగగిన బాత వత్కన్నా మున్నే మా నాలుగురం మాకు ఇరువురు మగపిల్లకు అలాగే మా అయ్యగారు నన్న మా నాలుగురంగిన కుద్ది ఇద్దు
ఈ సమస్య ఇత్తద్ది సంగతి మిందే ఇల్లు పోతే, ఈ అవసరం ఇత్తద్ది మన లోను మిందే, మన కుటుంబతికి మిందే, అలాగే సంగతికి ఈ అవసరం మిందే ఇల్లు పోతే సంగతి మందని పలాను మనుషులకి ఇంకి పలాను కుటుంబతికి ఈ అవసరం మిందే ఇంజరే పిల్లంకి గిన మా మిరువం ఒరో తిరిగి కొనిచి తర్వాత పిల్లంకి గిన కేయితాం. ఈ మందిరం తొత్తనస్కే మరి ఇంజనీర్ వాసికి ఎత్తావు కదా, ఎస్టిమేషన్ 20 లక్ష అయితే ఇంజురికి కెత్తని వాళ్ళకి మమ్మ దానిని బెసికిగిన గుర్తు మా పాస్టర్ అయ్యలను నన్న ఓండు అచ్చటి ఇందని వాళ్ళకి మా అమ్మ అనుకుంటాం 7-8 లక్షల్లో తొత్తొచ్చు అనుకుంటాం, ఆస్తి అయితే అనుకుంటాం. కానీ అచ్చటి అయితే ఇంజరు మా అనుకుండిల్లము వాళ్ళకి ఓండు కెత్త మాట తినిగిన మాకు గుర్తే ఇల్లే దానిని పక్కకు వాటిస్తాము. మొత్తానికి దేవుడు సహాయం తుంగనాయన ఇంజరే కుటుంబం అంతా ప్రార్థన తుంగనము. అలాగే చర్చితి మందని సండే స్కూల్ పిల్లని అందరికి గిన ఈ మాటకి ఇచ్చి ప్రార్థన తుంగనము. అలాగే చర్చితి మందని స్త్రీల సమాజ ఇందని నాటుకిని ప్రార్థనకి కెచ్చి ప్రార్థన తుంగిస్తున్నాము. అలాగే సంగతితోటి అందరితోటికి ఎచ్చిగిన ప్రార్థన తుంగిస్తున్నాం. ఇచ్చుకు విధనకిని పొర ప్రార్థన తుంగనం, లోన్ తుంగనము, సండే స్కూల్ పిల్లలతోటి తుంగిస్తున్నాము. అలాగే మరి ప్రార్థన స్త్రీల సమాజం నాటుకిని ద్వారా జరగని ప్రార్థనతో తుంగిస్తున్నాము. అలాగే చర్చి జరగని అన్ని ప్రార్థనకి సంగతి ద్వారా తుంగిస్తున్నాము. అతుకు మా చిన్న పేకలు మాత్రము ఏసయ్య మందిరత్కి 20 లక్ష కావాలి ఏసయ్య ఇంజరే బెస్కిడికి మమ్మ ప్రార్థన తుంగనానా ఇంజరే ఓని వంతు వత్తస్కి ప్రార్థన తుంగిందంగానే ఆ ప్రార్థన తుంగనోడు అయ్యగారు నన్న కౌసుకుండనోరం అచ్చుకు డబ్బు బెగడి నుంచి వేయితకు అచ్చుటి చిన్న పేకలు కదా అస్కే ఇంజనీర్కి ఎత్త మాట తినిపేసి ప్రార్థన తుంగనోయించారు. మా మీరు వరోని మొక్క తిని వరో ఊడి చిన్నంగా ఓడకుండా కౌసుకుండనోరం. కానీ నిజంకి ప్రార్థన ఇత్తది బాధాని శంకత్కు ఉపవాసం మంచి దీనిని మమ్మ ఉపవాస ప్రార్థన ప్రకటించి కుణిచి తుంగనము. ఈ 3 విధానకిని ఉపవాసం ప్రకటించి ప్రార్థన తుంగనం. అస్కే ఆ ప్రార్థన తిని దేవుడు అందరము ఒరటే ఉద్దేశంతోటి ఒరటే పంది కొరకు ప్రార్థన తుంగనము గనక ఆ ప్రార్థన తిని దేవుడు ఆలకిశ్వరవత్వం నిజంకి మందిరం అంతా పూర్తి అత్తస్కే 20 లక్ష అత్తే ఎస్టిమేషన్ మొత్తం ఇంజనీర్కి ఎత్తాటుగానే అస్కి మయ్యగారు మన చిన్న పేకలు ప్రార్థన దానిని గుర్తు తచ్చుకుంటారే దేవుడు ఇచ్చే గొప్పవాడు. ప్రార్థన అవసరం ఇత్తది, ప్రార్థన విలువిత్తది, ప్రార్థన గొప్పతనం ఇత్తది. మనకేనయ్యో మన పిల్లంకిగినా తెలిసి వాదవలే ఇంజరే ఆ రోజు నుండి నిజమే మన చిన్న పేకలు తుంకుత ప్రార్థన నేడు దేవుడు ఆలకిస్తుండు, ఈ పందిని నెరవేరుస్తుండు, మనందరూ ప్రార్థన ఆలకిస్తుండు. అతుకు ఖచ్చితంగా అదే ప్రార్థన ఇచ్చటికి ఈసనీని ప్రభు వాయింజరుతుంగనోడు. అలాగే మరి ఈ మాట క్యాంచని దేవుడిగా ఈ మనిషిని ఏర్పాటు తుంగి ఊరికి వత్త సమస్య నుండి విడిపించడానికి ఊరినందరినిగిన పిల్లని అలాగే నాటుకి నీరుని మనుషులకి నీరుని మొక్కలోరిని అందరినిగిన కరింగి మందిరత్కి కరింగి ఈ రాజు ప్రార్థన తుంగిస్తున్నావు ఒరొటి. ఇంకొరు మాట బాధ్యతకు రెండో మాట ఓ బాత తుంగిస్తున్నావు ఇతుకు ఒకటి 21 వచ్చిన తిని మన అడుగుకు అగ్గకెచ్చినావు కదా. మరియు అతడు జనులను హెచ్చరిక చేసిన తరువాత యెహోవాను స్తుతించుటకు గాయకులను ఏర్పరచి వారు పరిశుద్ధ అలంకారములు ధరించి సైన్యము ముందర నడుచుచు యెహోవా కృప నిరంతరముండును ఆయనను స్తుతించుడి అని స్తోత్రం చేయుటకు వారిని నియమించెను. ఈ రాజు తుంక్త రెండో పని బాధదితుకు అందరిని కరింగి కెత్తమాట బాధ్యతకి ఇద్దో మన దేవుడు మన పక్షతే మనకి విజయం ఈదవలితుకు మీరందరిగిన మనందరిగిన పరిశుద్ధంగా మన పాపం ఒప్పుకొనిచి మన బలహీనత ఒప్పుకొనిచి పిల్లకు మనుషులకు అందరిగిన ఒప్పుకొనిచి మనడు దేవుడు కాలికి నాకు నొరుసుకొనిచి దేవుడి సన్నిధి సిద్ధపరతవలే ఇంజరే ఆ బేనురికి మరి వత్త మనుషులకి ఇంకందరికీ హెచ్చరిక తొంగుతుండనమాట. ఆశామాషాగా ఉత్తిగా ఇల్లు పోతే బేదోవర్ రీతిగా మందిరత్ అందరితో పాటంచి నన్నగిన మోకరిస్తాను, ఇల్లు పోతే అందరూ ఉపవాసం మంచునరు, నన్నగిన ఉపవాసం మంతను దేవుడు ప్రార్థన ఆలకించు నా ఉపవాసం మంచి ప్రార్థన తొంకు దేవుడు ఆలకిస్తుండ లించరే ప్రార్థన తొంకు నాడి దేవుడు దానిని జరిగి చూపోతే అద్దో నన్ను అద్దో
ನಿಮ್ಮ ಉಪವಾಸ ಮಂಜಿ ಪ್ರಾರ್ಥನೆ ತುಂಬ್ತಿನವಾ నీ ప్రార్థన భారత్తే ఇంజరే లోతోరు నాడి మనం నిందిసటంపు ఇవంతా జరిగితకు. అందుకని దేవుడికి వచ్చినావు కదా, నిమ్మ నిజంగా ఇలా సిద్ధపరిసి గనక వతుకు తప్పకుండా నీకు విజయతిని ఇతను ఇంజరే దేవుడికి వచ్చినావు. ఇది సిద్ధపరుస్తారు, అందరిని కరంగుతారు. పిల్ల అవసరం ఇంతిరే కానీ పసిపిల్లని శిశువులు కల్లేదు. పసిపిల్లనిగిన ఆ రాజు గుడికి కరింగిస్తుండు ఊరికి వత్త సమస్యకి ప్రార్థన తుంగటం కొరకు. మందిరత్కి దగ్గరగా బాధ వతక నంజి సంఘత్తోటే సహవాసం మంచి సంఘత్తోటే ప్రార్థన తుంగటం అలవాటు తుంగుకుండటంపు ఈ రాజింకి అలవాటు. అలాగే మరి నేడు సంఘం అందరూ అంజున్నారు కదా, అందరితో పాటు ననగి నంజి మోకరిస్తే నెత్తుకు కుదరం. అగ్గబాతకెచ్చినోడు రెండో మాటగా అందరిని హెచ్చరిస్తున్నాడు, అందరిగిన పరిశుద్ధంగా మందవలే, పరిశుద్ధ అలంకార ధరించవలే, పరిశుద్ధంగా నెత్తవలే. అస్కే మన తరపిని దేవుడు యుద్ధం తుంగితోడు. నీ తరపిని దేవుడు నీతోటే నీ పణుగింకి నిమ్మ బాత సమస్యతి మినినో దానిని తీర్చడానికి దేవుడు నీ ప్రార్థన ఆలకిస్తుండు. ఇంజరు దేవుడు తిరిగినో నేడు రాజు అలా సిద్ధపరుస్తుండు జనతిని. మూడో మాట బాత కెత్తుండో ఓడటి అందరినిగిన స్తుతించటానికి పాడి దేవుడిని స్తుతించటానికి కొంతమందిని నియమిస్తుండల్లే. ఓడటి దేవుడిని ఉపవాసం ప్రకటించుకుండన మనడు దేవుడు కాల్కినగా అందరముగా వాసి మందిర ఆవరణతో లేకపోతే మీలోను మీరు భేదత్ కనుకుంచి ఉపవాసం ప్రకటించుకుంటూ నీరు అందరికీ తెలియవలే. లొత్తి పిల్లంగిగిన తెలియవలే, లొత్తి అయ్యంగిగిన తెలియవలే, లొత్తి ఎవ్వంగిగిన తెలియవలే. అందరిగిన అనుకుని దేవుటగ వాసి దేవుడు సహాయం కోరటం కొరకు దేవుడు మందిరత్కి వాసి మొరవాటవలే. రెండు నీని నిమ్మ సిద్ధపరచుకుంచి వాదటమేనయ్యో పరిశుద్ధపరచుకుండవలే. మన పాప అంతా కూడా దేవుడు కాలికినగ్గ మన బలహీనత అంతగిన ఒప్పుకుండవలే. ఇంజరే దేవుడికి వచ్చినాడు. ఓడటి దేవుడిని స్తుతించడానికి కూడా సిద్ధపాటు కావాలి. ఇంజరు దేవుడికి వచ్చినో మందిరకిని సంఘాకిని పదా పారడానికి బెచ్చో సక్క వాసి నిచ్చి పదా పారితాడు. అలాగే మరి దానికి గిన సిద్ధపాటు కావాలించినో ఇక వాసి సక్క పదా పారి బయటికి అత్త తర్వాత ఆ పైటిని మరి కసెర్లాగో పారతలాగో గొడెలతలాగో పొలిగినలాగో ఉపయోగించుకుట్టుకు దేవుడు మహిమ పొందితో ఇంతిరే. అలాంటి స్థుతి తిని దేవుడు అంగీకరించరు కదా. వెచ్చో మంది ఇక దేవుడిని గొప్పగా స్తుతించుతారు బయటికి అత్త తర్వాత, లేకపోతే బైదె మత్తస్కే అదే పైటిని బేలా ఉపయోగిస్తారు. ఆ పౌరే మాటకయ్యో ఆ పైటి నుంచి వాదనవు ఆ పైటిని పారత శనం గొడెలత శనం కసెరత శనం అన్నిటికినిలా అన్ని ఆ పణుముటికిని శనము పైటిని వాడని ఆ వెచ్చో మంది మంతరు. అలా వాసి అలా మంచి దేవుడు గుడికి వాసి చక్క నీ కిత్త రాగత్తోటి దేవుడిని స్తుతిస్కు. ఆ స్థుతి దేవుడు అంగీకరిస్తూ దేవుడు నీలో నీ ఉపవాస ప్రార్థన తిని అంగీకరించవలెత్తు కన్నా, నీ ప్రార్థన దేవుడు కాలికినగ దాయవలెత్తు కన్నా ఈ మూడుగిన నువ్వు సిద్ధపరిచి వాదవలింజరు దేవుడికి వచ్చును గొప్ప విజీతిని ఈతనింజను. ఊడటి ఊరు బెస్కత్కు అలా సిద్ధపరిచి పాడటం దేవుడిని స్తుతించటం మొదలు వాడతారు. ఊరి పొరడికి వత్త శత్రువులకి అందరూ ఓరంతటోరే దేవుడు నియమిస్త ప్రకారంగా ఈరు ఆ యుద్ధం తుంగటానికి సిద్ధపరిచి దేవుడిని స్తుతించి బెస్కత్కు దేవుడిని స్తుతించి మందిర తగడు నుంచి ఓరు యుద్ధం తుంగటానికి సిద్ధమాసి అత్తరు. ఈరు దాని వెళ్ళకి అందరూ డొల్లెంచి మినరు. ఈరు బాత కష్టపరితిల్లోరు యుద్ధం తుంగిల్లోరు. ఈరు తుంక్తాయి ఈరు లోపల సిద్ధపరుస్తా ఆ పనిముట్టుకు బాతకో తెలుసా తెలియదే ఆ పరిశుద్ధ అలంకార ధరించుకుంటారల్లే. అందరిగిన బాధాని శంకత్కు ప్రార్థన తుంగునోరు, బాధాని శంకత్కు నిమ్మ ఉపవాసం మందవలే అనుకుంటే నేను దాని శంకే నిమ్మ ప్రార్థన తుంగవాలి. నిమ్మ ఉపవాసం మంచోరే అన్నిటిని పెద్ద లిస్టు పేసి తెచ్చి పెద్ద బారు మందని ఇవ్వు కావాలి అవు కావాలి నన్ను ఉపవాసం వినను కదా బేలకోయించరే. ఉపవాసం మత్తస్కా ప్రార్థన చాలా శక్తివంతమైన ప్రార్థనలే ఇంజరే. ఆ ప్రార్థన అన్నీ కూడా పెద్ద మూట తిని పేసి తెచ్చి దాంటే ఒర్రొరొటు వాటర్ వేయితాడు. ఆ మూట తిని ఇప్పి ఇద్దు కావాలయ్యా ప్రార్థన దొంగటం మంచిదే కానీ
ಉಪವಾಸಂ ಮಂದನಸ್ಗೆ ಮಾತ್ರ ನಿಮ್ಮ ಬಾದಾನಿ ಸೇಂಕ ಪ್ರಾರ್ಥನೆ ತುಂಗು ನೀನು దాని సేంక మాత్రమే దేవుడు కాలికినగ్గ కొద్దవలే, దాని సేంక మాత్రమే దేవుటగ్గ ఆ మొర్రవాటవలే, అది నీకు బాగా తెలియవలే. అన్నిటిని పేస్తచ్చి దేవుడు కాలికినగ్గ మొత్తం కలమొలగడం తుంగీసి నాకు ఇద్దు వద్దు కావాలింజరే ప్రార్థన తుంగటం అయ్యో. ప్రార్థంతకిన ఒక క్రమం ఇత్తది మన దేవుడు ప్రతి దానికి మనడు బ్రతకటానికి, మనడు ప్రార్థన తుంగటానికి, మనడు ఈ గుడాకెరత కన్నా ఈ మనడు ఉత్తని గుడ సీರೆ కత్కన్నా, కెరతని డ్రెస్ కత్కన్నా, వాళ్ళకి తిరిగిన మాట అతకన్నా, ఊడని సూప్ అతకన్నా ప్రతి దాంటిగిన ఏసయ్య ఒక క్రమతిని మనంకిత్తుండు. భారత్కు మన చుట్టూ మందని సమాజత్కి ఓండు బెలామినుడు మన ద్వారా తోపిసటంత కొరకు మనడు ఓని పని ఆశమినడల్లే, ఓండు తుంక్త పని ఆశమినడల్ ఓని పని బాత దించరే జనం ఓడవలెత్తుకు నిమ్మే ఓని పని నన్నే ఓని పని ఓండు బేలామినోడు ఇంజరే జనంకి తోపిసవలిత్కు నీ శనం మినోడు నా శనం మినోడు. ఏసయ్య బేలామినోడల్లే నీ శనం మినోడు నా శనం మినోడు ఇంజరు కెత్తటం శంక దేవుడు మనని నిలవాడుతుండు, ఓని పిల్లంగా కరుంగుతుండు. అందుకనే మరి ఉపవాసం మంచి ప్రార్థన తుంగటానికి సిద్ధపరుస్తున్నారు. కానీ దానికి ఒక క్రమము మిందే ఇంజరు గుర్తిసి నిమ్మ బాధాని శంక ప్రార్థన తుంగవాలనుకొంచి నేను దాన్ని బాగా గుర్తు వాటుకొనిచి దాని శంక దేవుటగ్గ కొద్దను మున్నే నీ లోపల మత్త ఒర్రొర్ర బలహీనతకు, ఒర్రొర్ర తప్పుకు, ఒర్రొర్ర పాపకు, ఒర్రొర్ర దోష బాతకు మినకు అయ్యా నాలో మందనవంతా తీసి వాటి నన్ను శుభ్రంగా నొరమయ్యా నీ నెత్తురుతోటి నా నిన్ను నొరిసి నీ కాల్కినగ వాచి నన్ను తలపనద్దు బాతదు నీకు తెలియవలితుకు నన్న నీ రూపతిలోనికి వాదవల కదా, నన్ను నీకు లాగ మందవల కదా, ఇల్లు పోతే నన్ను తుంగని ప్రార్థన నీకు వర్ర కదా. అందుకనే నన్ను శుభ్రంగా పరిశుద్ధంగా మలచయ్యా ఇంజరే మలిసి గనక దేవుటగ్గ నిమ్మ బాతకు ప్రార్థన తుంగ నేను తుంగొర మందంగానే దేవుడు నీ జీవితతే అద్భుత కార్య తుంగటము మొదల వాటితోండు. ఓడటి ఓరల్లే బెస్కత్కు 22వ వచనతి నోడుకు మనడు వారు పాడుటకును స్తుతించుటకును మొదలు పెట్టగా యెహోవా యోధా వారి మీదికి వచ్చిన అమ్మోనీయుల మీదను మోయాబీయుల మీదను షేయేరు మన్యవాసుల మీదను మాటుగాండ్రలను పెట్టెను గనుక వారు హతులైరి. నిమ్మ గనక సిద్ధపరిచి ఈ విధముగా దేవుడు కాల్కినగ నిమ్మ ప్రార్థన తుంగుర మతుకు ఆ ప్రార్థన దేవుడికి అంగీకారం ఆసి ఆ స్థుతి దేవుడు కాలికినగ సేరి నీ పక్షంగా దేవుడు యుద్ధం తుంగితుండలే, నీ పక్షంగా నీ పొరడికి వత్త సమస్య తిని దానిని నాశనం తుంగి నీకు విజయ తిని తనించరు దేవుడికి వచ్చినాం. మరి ఈ మాటకి అంచని మరి అక్కకు అన్నలోరు సీనలోరు సెల్లేకు కాకోకు తాతలోరు అందరూ కూడా మనడు ప్రార్థనతో బెలా సిద్ధపరచనిరి. దేవుడు కాలికినగ్గ బేలెత్తు కాల ప్రార్థన తుంకు దేవుడికి ఏంచుతోండా ఇతుకు అది మరి దేవుడికి ఎరుకాసి మిందే ప్రార్థన తుంగటందుకు ఒక క్రమం మిందే, మనడు బ్రతకటందుకి ఒక క్రమం మిందే, మనడు తిరిగేటందుకి ఒక క్రమం మిందే, మనడు గొడ్డ కెరతటందుకి గిన ఒక క్రమం మిందే, మనడు బయటికి మనుషులకినగా దేవుడు నమ్త పిల్ల తినగా బయటికి దాయటందుకి ఒక క్రమం మిందే, బయట వేడటందుకి కూడా దేవుడు ఒక క్రమ తినెత్తుండు. దానిని గమనించి దేవుడు పిల్లల్లాగా మనడు మన మొర దేవుడు ఆలకించినట్టు ప్రార్థన తుంగటం బేలయ్యా ఇంజరు దేవుడు కాలికినగ్గ మొర్రవాటుకడు దేవుడు నేర్పిస్తుండు. కెత్తని మాటని మన హృదయత తాసుకొని జరే నేర్చుకొని జరే అందరికి నేర్పిసురే అందరికి మాదిరిగా మంజరే మున్నడికి దాయవలించరే దేవుడు మిమ్మల్ని అందరిని కోరనుడు. మరి అలా మనందరూ మున్నడికి దక్కడు దేవుడు ఈ మాట దీవిసి మున్నడికి నడిపిస్తవలే.